สถานีธรรมะออนไลน์ ขอเชิญติดตามชมรายการธรรมสากัจฉา สนทนาธรรม คุยทุกเรื่องทุกประเด็น เติมธรรมะให้หัวใจ เติมอาหารใจ เติมพลังใจให้ตนเอง เป็นประจำทุกวัน เวลา 20 นาฬิกาเป็นต้นไป โปรดกดปุ่มติดตาม และกดซับสไครบ์ เมื่อธรรมเป็นทีมมา เราจะได้พบกัน เพื่อรับฟังสารธรรม ข้อคิดดีๆ มากมาย รับบุญง่ายๆ ด้วยการกดแชร์ เผยแพร่เป็นธรรมทาน สัพพะทานัง ธัมมะทานัง ชินาติ การให้ธรรมะ ย่อมชนะการให้ทั้งปวง หนึ่งแชร์หนึ่งบุญ มีค่าเท่ากับเผยแผ่ธรรมะให้กว้างไกล แชร์ไปมากยิ่งได้บุญมาก เป็นการเปิดโอกาสให้คนได้รับฟังธรรม พบปัญญา มีความสุข พ้นจากทุกข์ด้วยการฟังธรรมะ มาทวงคำมั่นหมู่บ้านศีลห้า ถือเป็นพันธะ บุญเป๋นเงาเฝ้าต๋ามติด บุญเป๋นมิตรในทุกที่ คอยจ้วยเหลือเอื้ออารี ห่างราคีปลอดโพยภัย บุญพิทักษ์ บุญฮักษา บุญนำปาหื้อหมู่เฮาพบความสุขใส แม้นชีพลับดับล่วงไป บุญส่งหื้อสุขสวัสดี ขอกล่าวคำว่าธรรมะสวัสดีกับบรรดาท่านผู้ฟัง แล้วก็ท่านผู้ชมทุกๆ ท่าน ตี้ก่ำลังติดต๋ามช่องธรรมะเป๋นทีม ทีวีออนไลน์ กลุ่มพระสงฆ์อุบาสกอุบาสิกา ฮ่วมกั๋นเผยแผ่ธรรมะออนไลน์ไลฟ์สด ตางเฟซบุ๊ก ตางยูทูบ สถานีวิทยุเอฟเอ็ม คลื่น 104.50 เมกะเฮิรตซ์ วัดฝายหิน จังหวัดเจียงใหม่ พร้อมตึงภาคี สถานีวิทยุภาคีเครือข่ายคลื่นสีขาวแปดจังหวัดภาคเหนือ ซึ่งก็เป๋นประจ๋ำทุกคืนวันเสาร์เนาะ เวลาตั้งแต่ 2 ทุ่ม จ๋นเถิงเวลาประมาณ 3 ทุ่มนะ ก็จะพบกับรายการพระพุทธศาสนาสี่แผ่นดิน ซึ่งดำเนินรายการโดยอาตมาภาพ พระครูโสภณ ปริยัตินะ พร้อมตึงคณาจารย์จากช่องธรรมะเป๋นทีมนะ ตี้จะได้นำนานาสาระธรรมะ จาฮีตประเพณีปื๊นบ้านล้านนาของเฮา ตึงบ่ว่าจะเป๋น ตัง 12 ปันนาประเทศจีน ตังเจียงตุง รัฐฉาน ประเทศพม่า ตังประเทศลาว ประเทศไทย เจียงแสน เจียงใหม่ เจียงฮาย มาฮ่วมอู้จ๋ากั๋น ซึ่งบรรดาท่านผู้ฟังท่านผู้ชมก็สามารถนะ ตี้จะหื้อก๋ำลังใจ๋นะ โดยก๋านกดติดต๋าม กดไลก์ กดแชร์นะ เพื่อเป๋นธรรมทาน ยิ่งแชร์นักก็ได้บุญนักนะ แชร์น้อยก็ได้บุญน้อย บ่แชร์ก็บ่ได้บุญ หรือว่าจะร่วมสนับสนุนกับก๋านเผยแผ่จากช่องธรรมะเฮาเป๋นทีมของเฮาก็สามารถตี้จะร่วมกระทำได้ก็ตังธนาคารไทยพาณิชย์เนาะ เลขตี้บัญชีก็ 145 24470-0-8 จื้อบัญชีก็พระมหาไทยธรรมกิจ พระมหาชาญชัย พรหมประดิษฐ์ แล้วก็พระอาจารย์จตุรงค์ ชูศรี หรือว่าแหมธนาคารนึ่งก็เป๋นธนาคารไทยพาณิชย์เหมือนกั๋น เลขตี้บัญชี 376225 นะ 327-2 นะ จื้อบัญชีก็พระมหาดวงทิพย์ปริยัติธารี ร่วมบุญร่วมกุศลต๋ามอัธยาศัยต๋ามเจตนาของบรรดาท่านผู้ฟังท่านผู้ชมนะ ซึ่งวันนี้ก็เช่นเดียวกั๋นบรรดาท่านผู้ฟังตังหลายนะ วันนี้ก็อันได้รับความเมตต๋านะ จากคณาจารย์ช่องธรรมะเป๋นทีมของเฮา วันนี้ก็มีท่านอาจารย์พระมหานะ วรเชษฐ์นะครับ มหาวิริโยนะครับ จากวัดสันป่ายางหลวงนะ บ้านยื่นนะ เมืองยองนะครับ นมัสการครับท่านอาจารย์มหาครับผม ครับ นมัสการอาจารย์พระครูโสภณ แล้วก็ครูบาอาจารย์ตี้ก่ำลังสร้างแป๋งธรรมเป๋นทีม แล้วครูบาอาจารย์ตี้ฟังอยู่ตางรายการวิทยุ แล้วก็ ครับ คลื่นธรรมะออนไลน์ของเรา แล้วก็เจริญปอนบรรดาศรัทธาญาติโยม ครับ ศีลบุญทุกท่านทุกคน วันนี้ก็ปะ มีโอกาสได้มาปะโยมแถมวันนึ่งอาจ๋ารย์ ครับผมครับ สาธุครับ แล้วก็ต๋อนนี้ยังบ่ยอมเปิดหมวกเปิดหน้าเตื้อ โอ้ มาพอดีแล้ว เมินนานสานติกับท่านอาจ๋ารย์ปุรวิทย์ วันตา นะ คณาจารย์จากมหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัยเขตเจียงใหม่ ขอเจริญพรไอ้หนุ่มดอยเต่า ไหว้สาครูบาสาคะตังหลาย แล้วก็ไหว้สาผู้ติดต๋ามรายก๋านทุกคนนะครับ มาได้มาออกรายก๋านสวัสดไปสวัสดมาหลายเตื้อครับ แต่ ไปตางใดมา แต่ก็แอบลักผ่ออยู่ คือลักผ่อนี่คือบ่แอบก็หาเนาะ ลักผ่อนี่ เออ ลักผ่ออยู่ครับผม เออ จะว่าแอบก็ลักผ่ออยู่ครับ ลักติดต๋ามอยู่ครับผม เจริญพร อ๋อ ท่านอาจ๋ารย์มหาดวงทิพย์ ปริยัตถารี มาแล้ว ครับ นิมนต์ครับ ท่านอาจ๋ารย์มหาดวงทิพย์ ปริยัตถารี เปรียญธรรมเก้าประโยคนะครับ จากวัดจอมคำหลวงนะครับ จอมคำหลวง เขมราฐนครเชียงตุงนะครับ เชียงตุงของเฮา ครับ ก็ถวายความเคารพครับ พระอาจารย์โสภณ พระอาจารย์วรเชษฐ์ ครับ แล้วก็ ครับ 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 เจริญพรโยมอาจารย์พรวิทย์ วันตา แล้วก็ขอความสุขความเจริญในธรรมจงมีแก่ผู้ฟังผู้ชมทั้งหลายนะครับ วันนี้ครับผม ก็ดีครับ เพราะวันนี้อากาศฮ้อนหน่อยครับอาจารย์ครับ โอ้ อากาศฮ้อน เออ เจียงใหม่ละปูนฝนตกครับ เออ ประจงกับท่านอาจารย์ อันมหาวรเชษฐ์ตะกี้เนี่ยว่า อัน โอ้ เปิดแอร์ก็หนาวเนี่ย ครับ เออ ซึ่งอันก่อนอื่นนะ วันนี้เฮาอันขอแสดงความยินดีกับปี้น้องดอยเต่า โดยเฉพาะท่านอาจารย์ปุรวิทย์ วันตา นี่เปิ้นเป๋นคนดอยเต่า ว่าอันวันตี้ 11 12 สิงหาคมเนี่ย ท่านอาจารย์ปุรวิทย์ฮู้ยัง เปิ้นจะมีพิธีต้อนฮับ แล้วก็สมโภชสัญญาบัตรพัดยศพระราชาคณะจั๊นสามัญ ตี้เจ้าคุณพระสิทธิวชิรานุกูล นะ ตี้วัดหลวงดอยเต่า ฮู้หรือยัง ครับ ทราบอยู่ครับ ก็ว่าวันนั้นตี้ไปต้อนรับตี้บนดอยสุเทพเมื่อวันตี้ 30 เนาะ แล้วก็มาร่วมกิจกรรมตี้คณะสงฆ์จังหวัดเชียงใหม่รับตี้วัดพระสิงห์เวลาบ่าย ก็ไปร่วมอยู่ ก็ไปร่วมแบบเต็มคาราเบลเนี่ย ภาษาวัยรุ่น เต็มแบบคาราเบล เพราะว่ากะว่าวันตี้ 11 12 เนี่ย ถ้าเกิดผมวางแผนว่าผมอยากเข้าไปปาคณะไปแอ่วเจียงตุงในช่วงวันแม่แหมสัก 3 วัน แต่ว่าต๋อนนี้ก็ยังบ่ยืนยัน ก็เลยกะว่าถ้าบ่ได้ไปเจียงตุงก็จะลงไปประเทศดอยเต่านะครับ จะเสด็จนิวัตรกลับพระนคร วันตี้ 10 11 12 อย่างเงี้ยนะ ถ้าได้ไปเจียงตุงก็จะฝากไอ้สวยดอกไปมุทิตาตี้ดอยเต่าแหมรอบนึ่งเนี่ย บ่เปิงกะ เออ ถ้าคนดอยเต่าบ่อยู่ดอยเต่าเนี่ย เออ ใผจะมาแก่งมาพักใส่เกยลำสะเบยจะเบยเนาะ ดอยเต่านี่จริงๆ แล้ว แก่งก้อยอ้อยฟักบนนี่นะ แก่งก้อยอ้อยฟักบนลำจ้ำเบอจ้ำเบอเนี่ย มันเหมือนเป๋นคาแรคเตอร์ แต่จริงๆ แล้วมีอาหารกลุ่มชาติพันธุ์คือหมู่ปี้น้องยาง เพราะตางบ้านผมเปิ้นจะฮ้องหมู่กะเหรี่ยงว่าปี้น้องยางเนาะ อันนี้คาแรคเตอร์ตี้สำคัญ งานตี้เป๋นงานปอยแต่งงานอะไรอย่างเนี้ย มันต้องแก่งข้าวเบอะ แก่งข้าวเบอะ เออ ข้าวเบอะคือข้าวเบือ ข้าวตี้เอาข้าวมาบดแล้วก็แก่งแล้วใส่จิ๊นหมูจิ๊นไก่อะ ถ้าจะกิ๋นปุ๊บ เอาจ๊อนส้อม หรือว่าเอาจ๊อนน่ะตั้งเข้าไปเจอจิ๊นหมูหรือจิ๊นไก่ แล้วก็คุ้ยเข้ามาแล้วก็ใส่เนี่ย โอ้โห มัน แล้วก็ปี้น้องตางอมก๋อย อมก๋อยแม่แจ่ม นี่ก็มีแก่งข้าวเบอะนะครับ เปิ้นจะแก่งในเทศกาล โดยเฉพาะแต่งงานเนี่ยขาดไม่ได้เลย แต่ว่าคนเมืองเฮาเนี่ยแก่งข้าวเบอะอย่างนั้นจะบ่มี แต่ด้วยความตี้ผมเป๋นลูกครึ่ง คือผมครึ่งยางครึ่งไต ครึ่งยางครึ่งไต ป้ออุ๊ยแม่อุ๊ยผมแก่งข้าวเบอะนี่ เวลาแก่งกิ๋นก็มีอยู่ แต่บ่าเดี่ยวนี้ บ่าเดี่ยวลูกหลานบ่ค่อยแก่งละ ลูกหลานบ่ค่อยแก่งกิ๋นละ เป๋นอะหยังเปิ้นบ่ค่อยแก่ง มันยากกะ มันทำยากกะ แก่งข้าวเบอะนี่ มันยาก เขาว่ามันเลอะเบอะบะ มันจริงๆ แล้วมันคือโจ๊กแห้งๆ ดีๆ นี่เองอะ เออ มันคือโจ๊กตี้ใส่จิ๊นไก่จิ๊นหมูอย่างเงี้ย แล้วก็โดยมากปี้น้องยางเนี่ยจะ แก๋งในเทศกาลตี้งานแต่งงานโดยมาก งานแต่งงานนี่จะมีแก๋งข้าวเบ๊อะใส่จิ๊นหมูเนี่ยนะ ปี้น้องยางหรือว่าปี้น้องกะเหรี่ยง เออ กะเหรี่ยง เออ ตางบ้านผมฮ้องยาง เพราะว่าเฮาฮับกำจื้อเรียกมาจากตังแม่เสลียง แม่ฮ่องสอน ตังนี้เฮาจะฮ้องว่ายาง อย่างยางแดง ตี้ ยางแดง ยางขาว ยางแดงน่ะ เฮาก็ฮ้องว่ายาง ผมมาสงสัย เออ ช่วงหลังเฮาไม่ได้ยินกำว่าปากกยอนี่น่ะ จริงๆ แล้ว ใช่ แม่น แม่น ปากกยอ เปิ้นบอกว่าปากกยอนี่เป๋นกำเรียกจื้อคนว่าแปลว่าผู้รักธรรมชาติรักป่า แต่จริงๆ แล้วเขาคือยาง คือกะเหรี่ยงนี่เอง กะเหรี่ยง แต่ว่าช่วงหลังมันมี เขาเรียกว่าอะไร มันมีความรู้สึกว่าก๋านเรียกว่ายางหรืออย่างนี้เหมือน เขาเรียกว่าอะไรนะ เหมือนก๋านไปบูลลี่อะ จริงๆ บ้านผม ก๋านเรียกว่ายางนี่คือก๋านเรียกจื้อเปิ้นโดยตรงนะ เนี่ยเปิดประเด็นเลย เดี๋ยวก่อนลืม เดี๋ยวก่อนลืม เออ ซึ่งอาจ๋ารย์ปุรวิทย์ ซึ่งก็เกยได้ยินเหมือนกั๋น บางคนเปิ้นก็บ่ชอบว่าหื้อฮ้องยาง บางคนเปิ้นก็บ่ชอบนะ ทั้ง มันอาจจะเป๋น แล้วแต่พื้นที่เนาะ ภาษากลาง มันอาจจะเป๋นพื้นที่ มันกะเหรี่ยง อาจ๋ารย์ ถ้าตางภาษาพม่าคือเคเรนี เคเรนน่ะ เคเรน ครับ เคเรนี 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 แต่บ้านผมนี่เปิ้นฮ้องปี้น้องยาง เล็กคุลอ เล็กคุลอ ไปตี้ไหนอย่างเงี้ย จะฮ้องอย่างนั้น เล็กคุลอ เอาเมมโมรี่เนาะ เออ มี แต่ว่ายางบ้าน ปี้น้องยางบ้านผมกับตังอมก๋อยแม่แจ่มก็อู้สำเนียงแปลกกั๋นนะ เพราะเปิ้นจะมี เขาเรียกว่าเป๋นกะเหรี่ยง กะเหรี่ยงโพร่งกับสะกอ เสียงจะแตกต่างแต่ละท้องถิ่นอย่างเงี้ย กะเหรี่ยงสะกอ กะเหรี่ยงโพร่ง อังมีซัตตะเล ตังบ้านผมปี้น้องตังเกาะหลวงหนองเหม็นจะใช้กำว่าอังมีซัตตะเล แต่ตังฮอดแม่แจ่มอมก๋อยเป๋นออมีซัตตะเล เป๋นออมีอย่างเงี้ย อ๋อ ออมี ฉะนั้นเฮาลองไปตี้เมืองยอง เมืองยองมีก่อต้านอาจ๋ารย์ นั่นมหาวรเชษฐ์ เมืองยองของเฮา ครับ มีปี้น้องจาวกะเหรี่ยงหรือว่า มีครับ ยาง เขา หรือว่าปกาเกอะญอ อีก้อ อีกุ้ยครับ ฮะ อาจ๋ารย์ อีก้อบ่ใจ้ยาง บ่ใจ้ชาติพันธุ์ยางครับ เขามันเป๋นชาติพันธุ์อีก้อ ฮู้จักเจื้อ ฮู้จักกำว่าอีก้อ อีกุ้ย ปาโฮก ครับ แต่ว่ากำว่ากะเหรี่ยงยางนี่บ่ได้ยินครับ ฮ้องปาโฮก ได้ยิน ก้อ อีกุ้ย เนี่ย นะครับ นี่มัน เป๋นอีกกลุ่มชาติพันธุ์นึ่ง ครับ เป๋นคนชาติพันธุ์ตี้อยู่ดั้งเดิมเนาะ พระอาจ๋ารย์เนาะ ตี้อยู่ดั้งเดิมของ คือเมืองเฮาก็เหมือนกั๋นนะ ไอ้ปี้น้องชาติพันธุ์นี่ก็คือเป๋นคนดั้งเดิมของพื้นที่อะ หมู่นั้นก็คือเป๋นข้าสีสันมันม้า เนี่ย เมืองเจียงตุงของอาจ๋ารย์ด็อกเตอร์ดวงทิพย์น่ะ ก็เป๋นกลุ่มตี้ว่าเขาบอกว่าลัวะ กำเมืองเฮาฮ้องลัวะ อันน่ะ ลัวะกับยาง กะเหรี่ยง อู้ภาษาก็บ่เหมือนกั๋นนะครับ ตี้บ่อหลวง บ่อหลวง บ่อพะแวง แม่แจ่มเนี่ย กำลัวะเปิ้นเนี่ย ผมไปนั่งฟังเปิ้นแล้ว มีอาจ๋ารย์ในคณะเฮาคนนึ่ง เปิ้นอู้กำลัวะนะ ฟังแล้วมันเหมือนภาษาทิเบต มันเหมือนภาษาจีนอย่างว่า มันฟังแล้วมันแหมสำเนียงนึ่งเลยอะ เออ เปิ้นว่าละเวอ เออ ละเวอ ละเวอ ปี้น้องละเวอ ละเวอ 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 อาจ๋ารย์มหาดวงทิพย์ว่าจะใดตี้อันเจียงตุงของเฮา ปี้น้อง ครับ เจียงตุง กะเหรี่ยง หรือว่ายาง ว่า สัญญาอาจ๋ารย์ค่อยดี เออ อาจ๋ารย์ด็อกเตอร์ดวงทิพย์อยู่เจียงตุงก็ว่าอยู่วังน้อย อยู่มจร อยู่มจร ต๋อนนี้วังน้อย ประจ๋ำวังน้อย สงสัยฝนตกน้ำท่วมเสาไฟฟ้า อะไร สัญญาณลื่น เออ หลุดไปบ่อย แม่น้ำเจ้า แม่น้ำเจ้าพระยาขึ้น เออ เป๋นไปได้ เป๋นไปได้ ครับ ก็ตี้จริงอย่างเมืองยองก็ แต่ว่าหันประเพณีวัฒนธรรมนะ คล้ายๆ กั๋น คือว่าเขาฮ้องกิ๋นวอเนาะ กิ๋นวอคือปี๋ใหม่เขานั่นฮะ อ๋อ ไปกิ๋นใหม่ เปิ้นฮ้องกิ๋นวอครับ กิ๋นวอ กิ๋นวอ ก็จะ ประเพณีกิ๋น เมื่อก่อนนี้เขา ประเพณีกิ๋นวอ เดี๋ยวนี้เขาเจริญไวครับอาจ๋ารย์ ปี้น้อง ครับ ชาติพันธุ์เจริญไว คือมีรถ มีหยังขี่ มีหยัง เมื่อก่อนนี้สมาเต๊อะ บ่ใจ้น่ะ เขาจ้างสปายหรือว่าเป๊อะซอง เปิ้นฮ้องซองเนี่ย ซองตี้ฮ้องเป๊าะเนี่ย เอางา ตะกร้า ก้า เอา แจ๊ก ครับ แจ๊ก เปิ้นฮ้องแจ๊กครับ แจ๊ก ฮ้องแจ๊ก ต่างหาก นะครับ แจ๊ก เปิ้นเอา อ๋อ เอางาก้านะครับอาจ๋ารย์ เอางามาแลกข้าวเนี่ยอาจ๋ารย์ เอางามาแลกข้าว เอาด้วงแขม เป๋นหนังเปิ้นเคยได้กิ๋นก่อ ด้วงแขมอะ โอ้ เหมือนจะเคยได้กิ๋นด้วงสีขาวๆ อ่อนๆ เนี่ย ตี้ อันตี้ อันด้วงไม่ อาจ๋ารย์ปุรวิทย์จะว่าเคยกิ๋น เคยกิ๋นก็เคยกิ๋นไปเลย เออ ว่าเหมือนก็จะเคยอะ เพราะว่า ไม่ เพราะว่า พ ออาจ๋ารย์มหาบอกว่าด้วงแขมนี่มันเกิดจากไม้แขมไม่ใช่เหรอ แต่ เออ มันไม้กวาดเฮานี่แหละอาจ๋ารย์ เปิ้นฮ้องตุ้นโจ๋งอะ ตุ้นโจ๋ง อ๋อ ผมเข้าใจว่าเป๋นไม้แขม ด้วงไม้แขมนี่ผมบ่เคยได้กิ๋น แต่เมืองยองมันฮ้องด้วงแขม ก่อแขม ก่อแขมก่อปางมันก่อครับ เนี่ย ก่อแขมก่อปาง เออ นั่นนะครับ เนี่ย ตี้อาจ๋ารย์ว่า เปิ้นปะสะปายไอ้ตะกร้าตังหลังน่ะ กำเมืองเปิ้นฮ้องแจ๊ก ไอ้เวลาเขียนต๋ำนานเจียงตุงตี้ว่า หรือว่าต๋ำนานตี้ว่าบอกว่า ไอ้พญามังรายไปตี้เจียงตุงแล้วไปได้สลักลัวะจุงหมาปาแจ๊กอะ แล้วก็นักอ่านสมัยใหม่ไปตี๋ความหมายว่าลัวะจุงหมาปาแจ๊กเนี่ยน่ะ มันบ่เข้าใจ๋ว่าแจ๊กคืออะหยัง แจ๊กมันคือตะกร้า เออ แจ๊กมันคือตะกร้าตี้ใส่ตังหลัง ตะกร้าตี้ใส่ของ เออ มันตี้จริงมันสัมพันธ์ตี้อาจ๋ารย์ปริเวศเนาะ เพราะว่าถ้าเอาไปแจ๊กปุ๊บเนี่ย มันก่ำลังสู้กั๋นอยู่นะอาจ๋ารย์เนาะ มันก่ำลังสู้เป๋นศัตรูกั๋น แล้วจะเอาแจ๊กเข้ามาได้อย่างใด กึ๊ดอยู่นะ หาว่าลัวะจุงหมาปาแจ๊ก อีหว่า มันจะไปปาแจ๊กได้ไง แจ๊กมันอีกกลุ่มชาติพันธุ์นึ่งมันอยู่ปู๊นน่ะ คือมันมีนักวิชาการสมัยใหม่ตี้เปิ้นบ่เข้าใจ๋ศัพท์ ไอ้อะไรนะ ศัพท์ตี้มันเป๋นวัตถุเครื่องใช้ของคนพื้นถิ่น แล้วก็ไปตี๋เข้าใจ๋ว่าไอ้แจ๊กเนี่ย คนเขียนน่าจะเขียนผิด น่าจะ แจ๊กนี่น่าจะเขียนเป๋นเจ๊กอย่างเงี้ย เพราะว่าคนเมืองเฮาฮ้องคนจีน โดยเฉพาะคนเมือง ฮ้องคนจีนว่าเจ๊ก เออ แม่น เจ๊ก แม่น แล้วก็คนตังเจียงตุงฮ้องเจ๊กว่าแค่ ครับ แค่ตี้มาบ้านเฮาเนี่ยจะเป๋นแค่ เขาเรียกว่าอะไรอะ เฮาฮ้องว่าแค่หัวดอยอะ เปิ้นจะเป๋นคนจีน จีนอะหยังก่อ จีนอะหยังก่อ เฮาคนเมืองเฮาฮ้องเปิ้นว่าแค่หัวดอย แค่พวกนี้เปิ้นมีความขยันอดทน เออ เปิ้นฮ้อ แค่ฮ้อเนี่ย เออ เปิ้นฮ้อเนี่ย จีนฮ้อ เออ ฮ้อเนี่ย ปี้น้องไตลื้อไตยองฮู้จะฮ้อแค่นี่ เนี่ย และคนเมืองจะฮ้องว่าแค่เนี่ยครับ ครับ แต่ทีนี้ขอเสริมเปิ้นอัน ปี้หนานนิดนึ่ง เพราะว่าเรื่องคำศัพท์พื้นถิ่นเนาะ มีครูบาอาจ๋ารย์บางท่านบอกว่า ผงชูรส เปิ้นฮ้องน้ำป๋าผ่องเนาะ น้ำป๋าผ่องเนี่ย พอดีบังเอิญที่ว่ามีครูบาอาจ๋ารย์มาเขียนเป๋นน้ำต๋าล ซึ่งความหมายไปคนละทางเลยนะครับ น้ำต๋าลคือเกลือหวานนะ เออ เกลือหวาน เกลือหวานเนี่ย เกลือ คือเกลือหวาน เกลือหวานคือน้ำต๋าลทรายครับ เกลือบ่ดายนะครับ น้ำป๋าผ่องนี่นะ ถ้าไป มีครั้งนึ่งตี้อันเณรพระหลวงเนาะ พระปี้หลวงน่ะ ปิ๊กเมืองไทยไป แล้วก็หื้อผมไปเอาน้ำป๋า น้ำป๋าตี้บ้าน ผมก็ไปเอาน้ำป๋า คือผมเข้าใจ๋ว่าน้ำป๋าคือเป๋นน้ำป๋าผ่องอะ แต่เป๋นน้ำป๋าขวดครับ ผมบ่ฮู้จัก เพราะว่าอาจ๋ารย์มหา เพราะว่าบ้านเฮาเมื่อก่อนเฮาบ่มีน้ำป๋ากิ๋นนะ เฮาอยู่ใก้ทะเล แม่น เฮามี แต่ เฮาอยู่ใก้ทะเล แล้วก็เนี่ย อาจ๋ารย์ด็อกเตอร์มหาดวงทิพย์บอกว่าต๋อนนี้สัญญาณเน็ตไม่ดี และอาจ๋ารย์บอกว่าชาวกะเหรี่ยงเชียงตุงมีน้อย ส่วนมากมีอาข่า ผมก็ใค่ฮู้ว่าเชียงตุงมีกะเหรี่ยง ชาติพันธุ์กะเหรี่ยงไหม ผมไปนี่ผมก็ไปเซาะหานะ เชียงตุงเมืองยองไม่มีกะเหรี่ยง แล้วก็ผมไปเซาะละ แล้วก็มันมี เกยมีน้องๆ คนรุ่นใหม่ไปบอกว่า อย่างบ้านตี้ผมเกยอู้กับอาจ๋ารย์มหาวรเชษฐ์อะ ครับ ไปบอกว่าบ้านยางเนี่ยเป๋นยางเป๋นกะเหรี่ยง เขาเข้าใจ๋กำว่ายางผิดไปอะ จริงๆ แล้วผมไปถามสมเด็จอาชญาแล้ว ไปถามโคปกะ แล้วว่ายางนี่อย่างตี้ผมเกยอธิบาย ยางนี่เป๋นตี้ลุ่ม เป๋นเนินตี้ลุ่มชุ่มน้ำ เป๋นหัวยาง ยางหัวม้า อย่างตี้อาจ๋ารย์ เออ มันจะเป๋นเนิน เป๋นพื้นที่ตี้มีความชุ่มน้ำ บ่ใจ้หมายเถิงชาติพันธุ์น่ะ เออ ยางนี่หมายเถิงมีลานหญ้าอาจ๋ารย์ เป๋นลานหญ้า มีลานหญ้า ครับ เป๋นตี้ลุ่มชุ่มน้ำ อย่างเชียงตุงก็จะมียางปู๋ มันจะเป๋นเนินก๋างทุ่งตี้มีประวัติว่าปู่คำไปเกิดอยู่ตี้หั้นอย่างเงี้ย เออ เพราะเชียงตุงมันเกี่ยวเนื่องกับเรื่องพญาปู่คำใช่ไหม ตี้สุดท้ายปู่คำ ปู่คำไปอยู่ตี้วัดบ้านเมือง ไปอยู่ตี้วัดบ้านเมือง บ้านหัวยางก่อนน่าจะมียาง มีกาด อาจ๋ารย์ มีกาดอยู่ข้างหน้า อาจ๋ารย์ แล้วก็ตี้เมืองยองก็จะมีพระธาตุปู่คำตี้ออกไปตางเมืองยู้อะเนาะ เมืองยู้ เมืองยู้ เออ ออก เมืองยู้ ออก แล้วก็ออกจากเมืองยองไปเมืองยู้อะ มีธาตุหัวปุงเนาะ ธาตุหัวปุง ตี้จริงแล้วปี้หนานควรขึ้นไปนะ มันจะไก๋จากหนตางหรอก ตี้อยู่บ้านปุงหลวงหั้นแหละ วัดพระธาตุ กำว่าปุงเนี่ย คนเมือง คน ถ้าเป๋นคนเมืองเนี่ย คนยองได้จะเข้าใจ๋ เพราะว่าปุงแปลว่าโป่ง พุ่ง ครับ น้ำพุ พระธาตุหัวปุ่งก็คือ น้ำปุ่ง อยู่ น้ำปุ่ง ตี้ ด้านเหนือของพื้นที่ตี้เป๋นน้ำพุ น้ำปุ่ง น้ำปุ่งเนี่ย น้ำปุ่ง ครับ ครับ แล้วคือจื้อบ้านนามเมืองนะอาจ๋ารย์เนาะ คืออย่างหัวยาง หัวยางก็มีกาดอยู่หน้าบ้าน อยู่ตี้ก๋างใจ๋บ้านเนาะ อาจ๋ารย์เนาะ อันนั้นเป๋นยาง ของยางเนี่ยครับ เพราะฉะนั้นยาง ยาง ก็ดี แปลว่า ยางตางเมืองยองเนี่ย หรือว่าตางเจียงตุง แปลว่าตี้เนิน ตี้เนินลานกว้าง ตี้ลุ่ม ตี้มีความชุ่มชื้น บางทีอาจจะมีน้ำล้อมรอบ หรือมีแอ่งน้ำอย่างเงี้ย นั้นเป๋นยาง แต่บ่ได้หมายถึงชาติพันธุ์ บ่ได้หมายถึงคนยางเนี่ย พอทีนี้เสริมนิดนึง แล้วบางทีอาจ๋ารย์ บางทีผมก็พูดย้ำ บางทีก็บอกว่า เออ มันบ่มีป่ายาง ความจริงไม้ยางนี่มันเพิ่งเข้ามา ครับ แม่นๆ บ้านรุ่นใหม่ตี้จะตั้งชื่อต๋ามต้นไม้ยางเนี่ย อาจจะมีแต่ตั้งรุ่นหลัง แต่รุ่นเก่าๆ แต่ไม้ยางนี่เรา ในพื้นที่เราไม่มีไม้ยางตี้เป๋นยางตี้กรีดนะ แต่เราจะมีไม้ยางตี้เป๋นยางไหมเมือง เป๋นยางนา อันนั้น ยางนา ไม้ไหมเมือง มันจะมียางแหมตั๋วนึ่ง ปี้หนาน ปี้วิทย์ ยางตี้เปิ้นเอายางมันไปแต้มธรรมอะ อ๋อ เวลาเปิ้นแต้มธรรมแล้วเปิ้นจะไปเอา ไปเจาะเอาไฟเผา แล้วก็เอายางมาราดธรรมกั๋นแมงกิ๋น มันเป๋นยางไม้อะหยังฮู้ครับ เปิ้นฮ้องยาง เปิ้นฮ้องยางขี้หญ้าตี้เขาเอาแป๋ง อ๋อ น้ำมันอะ อันคนเมืองไม้ขี้หญ้า ไม้ขี้หญ้า อันนั้นน่ะ เป๋นเอามาจุดไฟได้ตวยนะ เป๋นยางขี้หญ้า อันนั้นเปิ้น เอามา เปิ้นจะ เวลาเปิ้นจะใจ๊ว่านึ่ง กิ๋นก๋ากลุ่มไฟ ผสมกั๋น อันนี้คือเวลาตำโคมไฟเนี่ย มันจะไหม้เหมือนเอาไขควายเสียตวยนะ โคมไฟนะ เปิ้นจะเอาไป เอาขี้หญ้ามาปั้น เอามาจุบกับผ้าเหลืองเก่าเฮา แล้วก็แป๋งไม้จุ่มไฟ เวลาจะป่อยโกมไฟ โกมลม โกมไฟนะ เฮาจะเอายางขี้หญ้าโลน เพราะยางขี้หญ้านี่ควันมันนัก ไม้ขี้หญ้า ควันมันนัก อันนั้นเอา อันนี้มาผสมกับน้ำมันงาเนาะ พระอาจารย์เนาะ แล้วก็เอาผสมกับถ่านไฟ แล้วก็เอามา เวลาจ๋านธรรมเรียบร้อยปุ๊บเนี่ย เอานี้มาตาเลย มันจะชัด แล้วก็มีกลิ่นคล้ายๆ เหม็นหน่อย แมงจะบ่กิ๋น นั่นตั๋วฆ่าแมลงทันที แล้วก็ มันเป๋นก๋านรักษาใบลานเนาะ ครับ ครับ แล้วขอเสริมนิดนึงว่า แถมเรื่องว่า ตังเปิ้นฮ้องว่ายาง เปิ้นฮ้องว่าตัง ตังคือยาง อย่างยางหมากหนุนก็ดีเนาะ ยางหมากหนุน ยางผักอีเฮือดเนี่ย เวลาเฮาเอามีดสับปุ๊บเนี่ย เฮาเอามาสมาเต๊อะ ด้วยวิธีกรรมจาวบ้านคือเอาน้ำลายผสมกั๋นอะ เหนียวเปิ้นฮ้องตังเลย เหนียวอย่างตังอะ ตังตี้เปิ้นใจ๊ไปดักนก ดักอย่างสัตว์ต่างๆ เนาะ ครับ นะครับ ใจ๊น้ำลายครับ อาจารย์ ใจ๊น้ำลายครับเนี่ย อาจารย์ ยางตี้อาจารย์มหาว่าเนี่ย นึกถึงภาพในอดีตตี้เป๋นละอ่อน เฮาคนบ้านนอกเฮาจะไปเอายางผักเฮือดยางเนี่ย เอาแป๋ง เอาไม้ดูก้านเนาะ ตี้หาได้ง่าย ไม้ดูก้านตี้เปิ้นเอาแป๋งตอ ไพคานะ เหลาตังป๋ายมันแหลมๆ แล้วก็ไปเอายางเนี่ย หมุนๆๆ ไปล่าแมงจั๊กจั่นเนี่ย จั๊กจั่น จั๊กแจ๋ ไปจิจั๊กจั่นเนี่ย อันนี้คือวิถีชีวิตละอ่อนบ้านนอก ซึ่งบ่าเดี่ยวผมช่วงชีวิตนึ่งผมได้เล่น เพราะว่าก่อนตี้จะจบ ป.6 เนี่ยยังได้ไปจิ ฮ้องว่าไปหยังก่อ จิจั๊กจั่นอยู่อะ คือไปเอายางอันเนี้ยใส่ป๋ายไม้แล้วก็เอาไปจิยับจั๊กจั่นนั่นน่ะ เอามา แล้วก็เอามาคั่วใส่เกลือ อันนี้วิถีชีวิตอาหารคนบ้านนอก อ๋อ โอ้ จั๊กจั่น ลวดตั้งแต่เข้าเบอะมาถึงจั๊กจั่น เออ มาจั๊กจั่น แล้วก็อันตี้ตั๋วใหญ่ๆ มันจะใหญ่ๆ นี่ จั๊กจั่นโฮ่ จั๊กจั่ว จั๊กจั่นโฮ่ จั๊กจั่ว เออ แต่มันฮ้องจั๊กจั่ว เพราะว่ามันจะตั๋วใหญ่ แล้วเสียงจะดัง ว้าว ว้าว เฮ้ย นะ เสียง ตางเมืองยองฮ้องแมงแว เออ แมงแว ฮ้องแมงแว แล้วก็ฮ้องจ้า แมงแวตั๋วน้อย แต่จ้าตั๋วใหญ่ อันนั้นจั๊กจั่ว เออ บ้านผมฮ้องจั๊กจั่ว มันก็มาจากเมืองยองอย่าสั้นเป๋นจ้า แต่ผมจั๊กจั่ว จ้า จั๊กจั่ว จ้า แล้วก็แมงแว มันเวลาทำนายฮ้อง แวง แวง แว แอกเหรอ ถ้าแมงแวฮ้องเมื่อใดปุ๊บนะอาจ๋ารย์ น้ำต๋าควายตกละ ทำไม เพราะอย่าง เพราะถึงฤดูกาลว่า โอ้ย เปิ้นจะแตงดังข้าแล้ว อ๋อ ถ้าจั๊กจั่นฮ้องนะ ควาย น้ำต๋าควายจะซึมเลยพระอาจ๋ารย์ เพราะอย่างหนึ่งซึม ฤดูกาล เพราะฤดูกาลจะทำนาอาจ๋ารย์ มันจะได้ทำงานหนักละ อ๋อ ซึมเลย เปิ้นจะเริ่มแตงดังควายแล้วอี้ ครับ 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 เออ แตงดังควาย นึกว่าจั๊กจั่นฮ้องแล้วมันจะแล้งนะท่านอาจ๋ารย์ปุรวิทย์ เออ ผมก็เข้าใจ๋ว่าจั๊กจั่นฮ้องนี่มันแล้งนะ ตั้งแต่เก่าผมเนี่ย มันแล้งแล้วนะ หน้าฝนครับอาจ๋ารย์ หน้าฝนเดือน 7 ออกมานี่ แล้งๆ มันจะฮ้องนะครับ จั๊กจั่นเนี่ยฮ้อง อ๋อ น้ำต๋าควายซึมละ ผมจ๋ำฤดูกาลผิดหรือเปล่า แต่ประเทศดอยเต่าผมนี่เหมือนว่า ถ้าเป๋นกุมภามีนาเนี่ยจะเข้าหน้าแล้ง จั๊กจั่นจะจ้า อันนั้น นี่เลย ตางเมืองยองเนี่ยฮ้องแมงบ่าคอยแล่น เออ อันนั้นน่ะ ฮ้องหน้าแล้งแล้วนะ ตุ๊ลุงสมร ถ้าอย่างนี้ฮ้องปุ๊บเนี่ย ดินจีจะสุกครับอาจ๋ารย์ เมืองยองนี่จะอาศัยธรรมชาติครับ ถ้าหน้าฮ้อนนี่ปุ๊บเนี่ย แมงนี่ฮ้องนี่ดินจีจะสุกนะครับ ถ้าแมงหว้างฮ้องปุ๊บเนี่ย บ่ากุ๊กจะสุก ใจ๊สัมผัสธรรมชาติ จั๊กจั่นกับแมงหว้างนี่ แมงหว้างนี่มันจะเป๋นแหมตั๋ว มันก็เหมือนเพลง เสียงแมงหว้างเนี่ย เพลงกำเมืองเนี่ยนะ แมงหว้างนี่มันจะเป๋นแหมตั๋วนี่มันก็ ฮ้องแมงหว้างครับ ถ้าแมงหว้างฮ้องปุ๊บเนี่ย บ่ากุ๊กจะสุก อาจ๋ารย์ แล้วจะมี อาจ๋ารย์มหาดวงทิพย์คอมเมนต์มา อาจ๋ารย์ปุรวิทย์บอกว่า อัน ไอ้ปี้น้องยางหรือว่ากะเหรี่ยงนี่เปิ้นบอกว่าเป๋นแอนนึกอะ ตี้จัง แอนนะ แอนนี่เป๋นชนชาติพันธุ์แอน บ่ใจ้ยาง แอน แอน แอนจะเป๋นใส่เสื้อผ้าสีดำ ชุดสีดำ ชาติพันธุ์ คล้ายกับไตดำนั่นกะ ปี้น้องไตดำก่อ ไทยทรงดำก่อ เป๋นแอน แอน ค่าแอน ไตแอน เป๋นไต เป๋นค่าดอย เปิ้นฮ้องว่า บางทีเฮาเรียกรวมว่าไตหลอยอะ เฮาเรียกปี้น้อง ปี้น้องอาข่า ปี้น้องแม้ว เป๋นหยัง เรียกรวมว่าไตหลอย ก็คือตี้เปิ้นอยู่ มีพื้นที่อยู่แถวบนดอย แอนก็เป๋นไตชนิดนึ่ง แล้วว่าไตแอนเป๋นอีกกลุ่มนึ่ง ซึ่งแอนในแถวเจียงตุงอย่างเนี้ย ด้วยความตี้อิทธิพลของกลุ่มชาติพันธุ์ตี้ใหญ่กว่ามาครอบงำ อย่างเจียงตุงก็จะใช้ภาษาขืน ภาษาไตใหญ่ ภาษาแอนจริงๆ ก็จะใช้ในกลุ่ม ในครอบครัวเปิ้นเนี่ย เวลามาติดต่อข้างนอกก็จะใจ๊อู้กำขืน ใจ๊ภาษากลางเนาะ ใจ๊ภาษากลาง กำขืนหรือกำไตใหญ่เนี่ย แล้วตี้แปลกนะ อาจ๋ารย์ อันนี้ด้วยวัฒนธรรม แอนเปิ้นก็มีกั๋นเหมือนซออะ อันนี้เป๋น เป๋นค่าว เป๋นค่าวดั้งเดิมเปิ้นอะ มัน เออ เป๋นค่าว คนจางเจียงตุงเปิ้นฮ้องว่าหยังก่อ เปิ้นฮ้องว่าหยังก่อ เวลาเล่น เล่น เสิน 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 แอนเปิ้นก็มี เปิ้นมี ผมไปฟังแล้ว เออ เปิ้นมีเสินของเปิ้นเหมือนกั๋น หรือเปิ้นฮับอิทธิพลจากกลุ่มไตขืนหรือเปล่า เนี่ย ครับ แล้วดีเสียดายว่าท่านดอกเตอร์ดวงทิพย์เป๋น เปิ้นมีประชุม มีประชุม ประชุมตวยครับ มีประชุม 2 ทุ่มครึ่ง เออ ผมว่าอันเน็ตจ๋าตวยเปิ้นว่านะ เข้าร่วมบ่ได้ครับ ตี้จริงแล้วอย่างเมืองยองเปิ้น อย่างเมืองยองอาจ๋ารย์เนาะ เวลาเปิ้นมีกำขับเนาะ เปิ้นมีกำขับบอกว่า ฟังเตาะแม่โตฟ้าเมยโม่เมื่อเดือน 4 เนี่ย คือมันบ่งบอกถึงฤดูกาลเดือน 4 เนี่ย หมอกจะคลุมทั้งเมืองอะ แล้วก็แมงแว่ฮ้อง อย่างเปิ้นฮ้องอะ แมงแว่ฮ้องแกม อย่างเฮือสยามอาจ๋ารย์ เปิ้นจะมีกำเปิ้นอยู่ เถิงฤดูกาลว่า แมงแว่ฮ้องแกมเสียงจ๋าแจ๋นเนี่ย เนี่ย จ๋ำเสียงแจ๋กแจ๋น แจ๋กแจ๋น คือจั๊กจั่นนะเนาะ จั๊กจั่น เออ จั๊กจั่น อาจ๋ารย์ พออาจ๋ารย์ว่าอย่างเงี้ย ก๋านวรรณกรรมเนี่ยมันจะ คนเขียนเปิ้นจะบอกเรื่องสภาพชีวิต บอกฤดูกาลเนาะ ใช่ ใช่ เหมือนตี้อาจ๋ารย์มาลา คำจันทร์เขียนอยู่ในวรรณกรรมเจ้าจันทร์ผมหอมอะ ครับ หนาวหน่อหนาวคาวลมเดือน 5 หนาวเหน็บอุราปวดฮ้อนน่ะ พอถึงเดือน 5 ปุ๊บ มันจะหนาว หนาวแบบเข้ากระดูกอย่างเงี้ย เออ หนาวหน่อหนาวคาวลมเดือน 5 บ่าเดี่ยวนี้เดือน 5 เดือน 5 นี้บ่หนาวละ ฝนตกพ่องก็มี สูนอ้าสูนอาน จ๋นบ่ฮู้ว่า เฮ้ย เดี๋ยวนี้เดือนอะหยังเนี่ย ในฤดูร้อน บางทีก็มีฝนอย่างเงี้ย เออ บ่าเดี่ยวมันกลับกั๋นเยอะเลย เปลี่ยนจะลิ้นแล้วเนาะอาจ๋ารย์เนาะ เออ แต่ปี๋นี้เนี่ย ปี๋นี้ผมมีความรู้สึกว่า มันให้ความรู้สึกว่าเป๋นช่วงฤดูเข้าวัสสา ฝนตกวันค่ำคืนฮุ่งเนี่ย 3-4 วันมาเนี่ย โอ้ มันตก แล้วก็หลังจากฝนตกเนี่ย บางพื้นที่แดดออก โอ้โห เห็ดขาห่านขาเหลือง เห็ด เออ เห็ดทั้งหลาย เห็ดถอบก็ออกอยู่นะ บ่าเดี่ยวนะ เห็ดถอบก็ออก ทีนี้อัน อาจ๋ารย์ปุรวิทย์ได้อู้เถิงว่าเข้าพรรษาแล้ว ทีนี้ก็ตะกี้นั้น อันในฐานะตี้เป๋นลูกกึ่ง ลูกครึ่งเนาะ เป๋นตึงลูก ไอ้ยางกับหยังก่อ ยางกับคนเมือง ยางกับคนเมือง เออ ของผมนี่สามชาติพันธุ์ครับ ของผมนี่นะ ยาง คนเมือง และก็ขมุ ขมุนี่มาสายป้อ เออ เพราะป้อผมเนี่ย ป้ออุ๊ยเนี่ย เปิ้นเป๋นขมุมาจาก เป๋นขมุ เป๋นขมุมาจากตางห้วยทรายบ่อแก้ว เออ ห้วยทรายบ่อแก้ว ป้ออุ๊ยเป๋นขมุมาตวยจ๊าง เออ มาตวยจ๊าง เนี่ย เปิ้นเลี้ยงจ๊าง เปิ้นทำไม้ เออ เปิ้นเป๋น คนขมุ ลูกจ้างทำไม้ คนขมุขององค์กร จะเก่งและมีคาถาเกี่ยวกับเรื่องก๋านดูแลช้าง ขมุ ขมุ แม่น จะมาจาง จะอยู่ปางจ๊าง เดี๋ยวมันมีกำ แม่น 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 กำเล่าอยู่เหมือนกั๋นว่าเกี่ยวกับเรื่องขมุ ข่า ข่า ขมุเป๋นข่าชาติพันธุ์ข่าชนิดนึ่ง มีข่าดำ ข่าแดง ข่ามุ ข่าอย่าง ซึ่งปัจจุบันนี้เลยเจียงของห้วยทราย เมืองห้วยทรายบ่อแก้วไป มันจะมีเวียงภูข่า ก็ปัจจุบันเรียกว่าเวียงภูข่านะ ตี้ ก่อน เวียงภูข่าตี้เมืองน่าน เออ เวียงภูข่า แล้วก็เวียงภูข่าตี้ก่อนจะเถิงหลวงน้ำทาครับ อันนั้นเป๋นเวียงเก่าของหมู่ข่า ข่ามุนะ อ๋อ พวกอุ๊ยผมมาจากตางปู๊น ฉะนั้นผมมีชาติเจื๊อ คนยาง คนเมือง และ สามสาย สามชาติพันธุ์ เออ ทีนี้อยากจะอัน เฮาได้อู้เถิงปี้น้องขมุแล้วนะ แต่ก่อนนั้นเฮาก็ได้ไปอู้เถิงปี้น้องละวื้อ ละวื้อหรือว่าละวะ ละวะ หรือว่าตี้ของท่านอาจารย์เจ้าคุณอมรเวทีนั่นนะ ปี้น้องตางฮอด บ่อน้ ำ บ่อหยังวะ บ่อสลี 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 ครับ ทีนี้ก่อน บ่อหลวง อย่างท่านอาจารย์ประวิทย์ ท่านเกยฟังอัน แม่ ป้ออุ๊ย แม่อุ๊ยได้อู้ฟังก่อเกี่ยวกับเรื่องก๋านนับถือพุทธศาสนาของปี้น้องกะเหรี่ยงเฮาเนี่ย หรือว่าอันยางเฮาเนี่ย เกยได้ยิน คือเดิมเนี่ยเปิ้นก็มีนับถือผีมานี่แหละ แล้วปี้น้องยางเนี่ยผีนัก มีกำเล่าว่าปี้น้องคนเมืองเนี่ย ไปไหว้พระเจ้า ไหว้พระเจ้าแล้วเปิ้นปั่นเนี่ย ปั่นผีมาหื้อสักการะบูชา ปี้น้องคนเมืองเนี่ย ลวกล้ำ เอาซ้าก๋วยมา ซึ่งเป๋นซ้าต๋าห่าง ใส่ผีมา แล้วก็เตียวนำหน้าปี้น้องยาง แล้วผีซ้าก๋วยนี่มันเป๋นซ้าตี้เฮาไปหาบหญ้าเนาะ มันต๋าเพ้แม่นก่อ หาบมา เขย่า เขย่ามา มันหล่น และปี้น้องยางเฮา มันมีสามปี้น้องอะ มันจะมีสตอรี่เล่าคล้ายๆ กั๋น แล้วก็หาบมานำหน้า ไอ้อะไรนะ ไอ้ผีปู่ย่า ผีสักการะ ผีนั้นผีนี้ ยวะไป ปี้น้องยางเตียวตวยก้นก็เลยจ๋ำเป๋นได้เก็บมา เก็บใส่ก๋วยตั๋วเก่าหาบมา ปี้น้องยางจึงมีก๋านปู๋จาผีเยอะกว่าคนเมืองเนี่ย อันนี้มัน อ๋อ ผมก็บ่ฮู้ว่ามันเป๋นเรื่องเล่าสตอรี่ เป๋นต๋ำนานยังไงเนาะ แต่เขาเล่าว่าเนี่ย คนเมืองเฮาเนี่ย เนี่ย มันจะเป๋นเหมือนสตอรี่สามสี่ปี้น้องอะ ตี้ว่าไปไหว้พระเจ้า แล้วเปิ้นมอบผีหื้อมาอย่างเงี้ย มันเป๋นเรื่องเล่าเนี่ยนะ แล้วบอกว่าคนเมืองเฮาเนี่ย ลวกเอาก๋วยต๋าห่างไปใส่ แล้วก็หาบนำหน้า มันยวะ มันยวะเหลือปิ๊กบ้านบ่ากี่ผีนะ จะมีผีปู่ย่า ผีปู่ย่า ผีบ้าน ผีเฮือน ผีสวน บ่ากี่อย่างนะ โดยเฉพาะผีปู่ย่า เจริญพร แต่ปี้น้องยางนี่มีผี มีผีเยอะ ต้องขอสุมาอภัยกับปี้น้องกลุ่มชาติพันธุ์กะเหรี่ยงหรือว่ายางตวยนะ เพราะว่าในค่ำคืนนี้นั้นตี้เฮามาอู้กั๋นนี่ก็เพื่อตี้จะได้รื้อฟื้นเรื่องจาฮีตประเพณีวัฒนธรรมของปี้น้องกลุ่มชาติพันธุ์ต่างๆ เพราะว่าในประเทศไทยของเฮานี่ก็นักหนาปะป้านเนาะ ท่านอาจารย์ปุรวิทย์เนาะ ซึ่งก็เป๋นสิ่งตี้น่าภาคภูมิใจ๋ อย่างพระครูโสภณนี่ก็เช่นเดียวกั๋น ท่านอาจารย์ปุรวิทย์ฮู้ก่อ เมื่อ 200 กว่าปี๋เนี่ย บรรพบุรุษบรรพชนเฮาเดินทางมาจาก 12 ปันนาปู๊นนะ อ๋อ เป๋นอาจ๋ารย์พระครูเป๋นพวกคนลื้อมาจากตางบ้านถิ่นบ้านอย่างนั้นแม่นก่อ ตี้เกย จะเป๋นคนจีน ท่านอาจารย์ปุรวิทย์ เป๋นคนจีน บ่ใจ้คนลื้อเหรอ บ่ใจ้ บ่ใจ้ บ่ใจ้ปี้น้องไตลื้อ บ่ใจ้ปี้น้องอันไตขืนอย่างเงี้ย เป๋นปี้น้องอัน ครับ จีนน่ะ เป๋นคนจีนตี้อันนับถือพุทธศาสนา ซึ่งอันมาสร้างหมู่บ้านตี้พระครูโสภณอยู่ในปัจจุบันเนี่ย เปิ้นฮ้องว่าป้ออุ๊ยหนานหลวง บ่ฮู้จะมีความเป๋นไปเป๋นมาจาใด บ่ฮู้ อาจ๋ารย์ปุรวิทย์ปอจะฮู้ก่อ เกยได้ยิน หนานหลวงนี่นะครับ ถ้าหนานหลวงนี่หมายถึงเป๋นตุ๊เจ้าหลวงศึก ขนานหลวงครับ ถ้าเป๋นตุ๊เจ้าหลวง เป๋นเจ้าว่าแล้วศึก เปิ้นฮ้องขนานหลวง เออ ขนานหลวง แม่น แม่น ครับ คนเมืองจะฮ้องเนี่ยครับ ถ้าขนานหลวงนี่หมายถึงว่ามันมีคาถาอาคม มีของดี มีห้างเหมือนกั๋นนะอาจ๋ารย์ เพราะมีตางพวกนี้จื้อพระเฒ่าขนานหลวงนี่ สามารถต๋ายยากเห็นไหม คือด้วยความตี้ว่าหนึ่ง ต๋อนตี้เป๋นตุ๊เจ้าหลวงอยู่ก็คืออาจจะได้ดุด่าๆ คำฮู้เนาะ พอออกไปปุ๊บเนี่ย ก็สามารถเต๊อะ มีคนนึ่งจื้อขนานหลวงนี่แหละ ต๋ายไป ต๋ายครึ่งซีกอาจ๋ารย์ ครับ เป๋นอัมพาตเนาะ ถ้าบ้านเฮาสมัยใหม่ ต๋ายครึ่งซีก แล้วนี้เล่าไปย้อนไปปู๊นว่า เมื่อก่อนนี้เปิ้นเกยเอาบุหรี่เนี่ยจี้หัว เอาจี้หัวครูบาตี้ต๋ายไปนี่นะครับ อ๋อ แล้วทีนี้พอ ถ้าอู้ อู้เถิงป้อหนานหลวงเนี่ย อันท่านอาจ๋ารย์ปุรวิทย์กับอาจ๋ารย์มหาวรเชษฐ์ เปิ้นมีคาถา ครับ เปิ้นเป๋นคนเล่นของเล่นคาถา โดยเฉพาะเรื่องอันคาถามะเร็งเนี่ย ท่านอาจ๋ารย์ปุรวิทย์ เป๋นมะเร็งนี้ ปัจจุบันนี้ป้อของพระครูโสภณเนี่ย เป๋นผู้ตี้เป่าฮักษาโรคมะเร็ง บ่ต้องไปเข้าเครื่องสแกน หรือว่าบ่ต้องหื้อคีโมอย่างสักอย่างอะ ครับ ใจ๊คาถาเป่าท่านอาจ๋ารย์ปุรวิทย์ เสกใส่น้ำ หื้อคนตี้เป๋นมะเร็ง บ่ว่าจะเป๋นมะเร็งผิวหนังอย่างต่างๆ นี่นะ มา เอาคนเมืองคนยองเปิ้นฮ้องมะเฮงไข่ป๋า มันตี้มันเป๋นขึ้น มันขึ้นมาเป๋นแนวเนี่ยครับ มะเฮงไข่ป๋าครับ งูสวัสดิ์ก็แม่นเนาะ คน มะเฮงไข่ป๋ากับภาษากลางก็คืองูสวัสดิ์นั่นแหละครับ งูสวัสดิ์ งูสวัสดิ์นั่นแหละ แต่ถ้าคุณจะฮักษานี่ห้ามกิ๋นข้าวไหเดียวกั๋นเน่ออาจ๋ารย์เน่อ ถ้ากิ๋นข้าวไหเดียวกั๋นเป่ากั๋นตึงบ่หาย อ๋อ เปิ้นมีสัจจะอย่างนั้น เปิ้นมีข้อห้ามอยู่ เป๋นว่า ครับ ห้ามกิ๋นข้าวไหเดียวกับ ครับ กับไอ้คนตี้มีคาถาเป่านี่ใช่ไหม คนตี้มาเป่าเนี่ย ครับผม สมมุติอย่างพระครูโสภณเนี่ย เป๋นเนี่ย จะหื้อป้อพระครูโสภณเป่ามันบ่หาย เนาะ ต้องหื้อเป่า ครับ เปิ้นจะถือซะหน่อย สมัยเป๋นพระน้อยเนี่ย ผมก็หุ่มเรื่องคาถาเนี่ย ผมก็ คาถาหยัง เฮียนเหมือนกั๋น เฮียนกับป้อครูตี้เปิ้นเป๋นยางดอยอะ แล้วก็พอปิ๊กบ้านมา เฮามาเล่าหื้อในบ้าน เปิ้นก็บอกว่า มันฮ้อนคาถาเนี่ย คาถาควักซุยอย่างเนี้ย ตี้เชื่อมต่อกระดูกแล้วน่ะ ว่าหื้อเอาไปลอยอย่าง แป๋งสะดวง แล้วก็เอาครูไปลอยอย่างเนี้ย มัน เพราะว่าสมัยแต่ก่อน การสาธารณสุขมันบ่มีเนาะ เฮาอยู่บนดอย อยู่ในบ้านไก๋บ้านไก๋เมือง หมอก็บ่มีเนี่ย เฮาจะต้องฮักษาเรื่องก๋านกระดูกหักกระดูกแตกอะหยัง เปิ้นฮ้องคาถาควักซุย แม่นๆ แม่นๆ คาถาควักซุย มะเฮงไข่ป๋าอย่างอาจ๋ารย์เนี่ย ตี้มันเกิดขึ้นมาแล้วมันจะเจ็บร้อนแสบอย่างเงี้ย ครับ เปิ้นก็จะมี แล้วป้อหนานหลวงหมู่นี้น่ะ เปิ้นก็จะมีสัจจะ ถ้าอมเหล้า เหล้าขาวอมแล้วเอาผู ห้ามลืน ถ้าลืนแล้วมันจะผิดครูอีกน่ะ แล้วก็ มีอันครู มีครูบาอาจ๋ารย์ท่านนึ่งอยู่เมืองยอง แต่ยังมีชีวิตอยู่นะ เวลาบีบนี่เปิ้นจะใช้คาถาบีบ ไล่บีบคาถา เป๋นนักขอซุยตวย ใส่ซุยไปซุยว่าตับแข็ง อมเหล้าขาว อมเหล้าขาวแล้วเปิ้นกลืนน่ะเนาะ เออ เนี่ย กิ๋นไปเนาะ ผมเลยลวดอู้อย่างเงี้ย ไอ้ป้อหนานเฮาบางคนน่ะ ผมบ่ฮู้ว่าเปิ้นฮับครูอย่างใด หรือว่าไปเพิ่มมาคนเดียว อ๋อ ไอ้ครูของป้อหนานนี่ต้องใส่เหล้าเด้อ แล้วก็ไปทำพิธีกรรม แล้วก็เปิ้นก็ใส่เหล้า ใส่เหล้าเสร็จ แล้วเปิ้นก็จดเหล้าขันตั้งครู ก๋ายมาเป๋นป้อหนานติดเหล้า ผมเลยบอกว่าถ้าผมจะฮับครูอะไรตังหลายเนี่ย ผมจะเลี่ยงครูตี้แบบบ่ใส่เหล้านะ บ่ใส่เหล้า ถ้าจะกิ๋นนะ กิ๋นเหล้าตี้บ่ใจ้เหล้าครู กิ๋นเหล้าตี้บ่ใจ้เหล้าครู จะกิ๋นเหล้าอาจ๋ารย์เนาะ เออ เหล้าอาจ๋ารย์นะ ถ้าเป๋นเหล้าครูนี่ผมกั๋วมันผิด จะเอาอย่างเงี้ย อย่างตี้ผมว่าไปเฮียนคาถาควักซุยน่ะ เออ เฮาไปกั๋วไปลืน แล้วก็กั๋วอย่างตี้ว่าเนี่ย มันจะของอย่างอี้เนาะ ของอี้บ่เจื้อก็บ่ลบหลู่นะครับ มันไม่เชื่อก็บ่ลบหลู่ เฮาบ่หันกับต๋า เหมือนกับตด เฮาบ่หันตั๋วตนมันจริง แต่ตดก็มีจริง มีจริง เหมือนกับตด วิธีควักซุยมันมีหลายวิธีพระอาจ๋ารย์ อย่างเมืองยองนี่ ครับ เปิ้นจะเอาไม้เกี้ย ไม้เกี้ยมาเผาไฟแล้วก็เผาไอ้ เอาเผาเสียตวย บางคนก็ใส่ข้าวสาร เอาเผา ครับ เอาเผาหยังอาจ๋ารย์ เอาไม้เกี้ยเผา เอาเผาไฟแล้วก็คืออย่างเงี้ย เฮาก็เสียคาถาใส่ครับอาจ๋ารย์ อ๋อ เป่าเนี่ยนะครับ เออ อันนี้นี่ผม หลวงพ่อครูบาเสือวัดสิงห์ ครูบาเสือ ตี้เจียงตุง เออ วัดพระสิงห์ เปิ้นจะเอาเกี้ยนะเป่า เป่า ครับ ไล่ปิ๊ด เอาตี้มันออกตางต๋า เปิ้นจะเป่าคาถาเป่าเปี่ยวเกี้ยเนี่ยนะ เออ ครับ ผมว่าตี้เจียงตุงเนี่ย ศาสตร์อันนี้ผมว่าใผได้สืบทอดหลวงพ่อครูบาเสือ เพราะหลวงพ่อเปิ้นเพิ่งมรณภาพไป แล้วก็ได้ แม่น ทำพิธีไอ้เผาศพไปเมื่อ 2-3 เดือนก่อนนะ อันนี้หลวงพ่อครูบาเสือวัดพระสิงห์เนี่ย จริง ตี้จริงพระอาจ๋ารย์ปุริวิทย์ครับ คือบางทีคนเฒ่าเปิ้นก็บ่ป่วยง่ายๆ นะ เคย ก็เฮาก็ห่วงเหมือนกั๋นเนาะ แต่เปิ้นว่า หมาเนาะ จ๊างต๋ายบ่ จ๊างบ่ต๋ายบ่ถอดงา หมาบ่ต๋ายบ่ถอดเขี้ยว อ๋อ จะบ่ฮู้เลยครับ จะมาหื้อเนาะ อันสมมุติจะไปถ่ายทอด อันถ่ายทอดก่อนต๋าย บางทีว่ากำ เพราะบางทีก็ไอ้ศาสตร์บางศาสตร์นะ จะบ่มีก๋านเขียนหื้อกั๋นใช่ไหม ต้องถ่ายทอดแบบปากต่อปาก ถ้าเกิดว่า โอ้ย ใก้ต๋ายแล้ว ปากว่าบ่ชัดนี่ คาถามันก็จะบ่ตรงตั๋วกะ แต่ว่า จ้างบ่ต๋ายจะบ่ทอดงา แต่ว่าปอไปถามแต๊ๆ ก็จะอุ้ยอะ จ๊างมันต๋ายมันถอดงา ม้ามันต๋ายมันถอดเขี้ยว แถมอย่างนึ่ง เปิ้นอาจจะกั๋วเฮาไป เอาไปใจ๊ตางตี้บ่ดี แล้วก็เอาจะไปสักอย่าง เฮาก็บ่ฮู้ อาจ๋ารย์ พออู้อย่างอี้เนี่ย ผมด้วยความตี้ผมเป๋นหน้าต๋าหน้าลอกหน้าลื่ม ครั้งนึ่งผมเกยได้เอาเตียนพรรษา สมัยนั้นผมสึกละ ไปตานตี้ปางมะผ้า แล้วจะมีหลวงพ่อ หลวงพ่อตี้เปิ้นเป๋นนักเทศน์ดังอะ หลวงพ่ออย่างก็เจ้าต๋าติ๊บ เปิ้นต๋าบอด แต่เปิ้นเตศน์แบบ เตศน์ตลก เตศน์สนุกสนานอะหยังนะ เปิ้นอยู่ตี้วัดตังนาปู่ป้อมทงนา ผมเกยแบกเตียนไป แล้วก็ผมก็ไปแวะ เปิ้นจะเก่งเรื่องนาง 12 เนี่ย นางอะหยังเนี่ย ตี้ว่า ตี้เป๋นครูของนักเทศน์นักพูดอะ ผมก็ไปตานเตียนตี้เปิ้น แล้วก็ผมบอก หลวงพ่อครูบาครับ ผมใค่ได้ ใค่สืบทอดครูของหลวงพ่อครูบา เปิ้นบอก มหา เพราะเปิ้น เพื่อนผมแนะนำว่าผมเกยเป๋นมหาเนาะ นานมหา นานมหา เฮาปะกั๋นครั้งแรกอยู่ จากฟังจากสำเนียงตี้อู้ ฟังจากสำเนียงตี้อู้เนี่ย มหานี่เป๋นคนตี้สนใจ๋เรื่องนี้ เฮาปะกั๋นตี้ครั้งตี้สองตี้สามเนาะ หลวงพ่อครูบาจะยกขันหื้อ เปิ้นจะแป๋ง อย่างก็เปิ้นแกะนางตี้มันเป๋นครูของพวกนักพูดนักเทศน์อะ นาง 12 อะ นางอะหยังเปิ้น อะไร สุรัสวดีอะ คล้ายๆ อย่างสุรัสวดีอะ ผมก็หลังจากนั้นมาก็รับปากว่าจะไปหาเปิ้น เอาจ๋นเปิ้นต๋ายก็เลยบ่ได้กลับไปหาเปิ้นนะ เสียดายมากเลยอะ เสียดาย เสียดาย เปิ้นบอกว่า อันนี้อย่างตี้ต้านมหาวรเชษฐ์ว่า แต่เปิ้นก็รับปากนะว่า เฮาปะกั๋นครั้งตี้สองตี้สามเนาะ หลวงพ่อครูบาจะปั่นครู แล้วก็ยกครูเรื่องก๋านเทศน์และก๋านพูดเนี่ย เนี่ยผม ถ้าผมได้ยกขันตั้งกับหลวงพ่อครูบานะ ผมจะอู้ได้ดีมากกว่านี้ ผมจะอู้ได้ดีมากกว่านี้ อาจ๋ารย์ปุรวิทย์อู้เถิงเรื่องหลวงพ่อเสือ ตี้ว่าไม้เกี้ย ครั้งนึ่งตี้อาตมาเกยไปกับอันเป๋นลูกทัวร์อาจ๋ารย์ปุรวิทย์ จ๋ำได้ก่อ ตี้หื้อปาไปปู๋จาไม้เกี้ย นั่นแหละ ต้านเจ้าคุณใหม่ เด็กดอยเต่าของผมเนี่ยก็เกยไปปา แล้วหลวงพ่อเปิ้นเอาเป่าเข้าเข็นต๋าหื้อน่ะ แล้วก็เป่าเสร็จแล้วตี้เปิ้นก็มนต์ว่า เอาไปจุดแล้วก็ไปหื้อใผเป่าหื้อตี้บ้านก็ได้เด้อ อย่างเงี้ยนะ หลวงพ่อครูบาเสือวัดสิงห์นี่เป๋นคลินิกสำหรับลูกหลานคนยากของคลินิกของชาวบ้าน ตี้เปิดตั้งแต่ 6 โมงเจ๊าจ๋นเถิงทุ่ม 2 ทุ่ม คนก็ยังไปหาหลวงพ่ออยู่ ลูกหลานบ่สบายก็เอามีดแหกแล้วเป่า มันก็หายแต่เอ้ยเนาะ เพราะสมัยแต่ก่อนคลินิกเด็กๆ บ้านนอกเฮามันไม่มีเนี่ย อย่างเจียงตุงสมัยก่อนมันบ่ใจ้อย่างบ่าเดี่ยวเนาะ ก็ลูกหลานบ่สบายก็เอาไปหื้อหลวงพ่อครูบามาฮักษา มาเป่า มาแหกอย่างเงี้ย อันนี้เป๋น เขาเรียกว่าอะไรอะ เป๋นศาสตร์ตี้ต้องสืบทอด มันเป๋นสุขภาวะเหมือนตี้กลุ่มตี้เฮาทำงานสุขภาวะพื้นฐานอย่างนี้ ในวัดนะ ตี้ความจริงตุ๊เจ้าเฮาเนี่ยอยู่กับศาสตร์เหล่านี้มาเรียนรู้จากปั๊บสา จากปั๊บใบลานมาตี้หลากหลายเหมือนกั๋น ครับ อาจ๋ารย์ปุรวิทย์ฮู้จักแขนก๊อดก่อ ฮะ แขนก๊อด บ่ฮู้จัก มันคือ แขนออกคอกอะ แขนยังไงอะ ออกคอกยังไง ตี้ตั๋วนี้มันหักอะ แขนซ้อ มันงอ มันโก๊งเหรอ เวลาตกต้นไม้มาเนาะ บางทีตกต้นไม้อย่างมา แขนมันออกจากเนี่ย มันฮ้องแขนก๊อด อ๋อ มันเรียกว่าแขนเดาะ แขนกระดูกมันเดาะเนี่ย แล้วตี้ผมว่าไปเฮียนคาถาควักซุยอะ ก็คือแนวนี้เหมือนกั๋น จะ เพราะฉะนั้น บางครูก็จะเอาเหล้าขาวพ่นนี่นะ เมืองยองก็ใส่ควักซุย แล้วก็ขา บางทีมีคนรถจนเนาะ กระดูกแหลวหมด ถ้ามาโฮงบาลบ้านเฮานี่ตัดขว้างเดียวอะ แต่ปอหันหมอซุยมาหันปุ๊บ บ่ต้องตัดขว้าง เอาขาไม้เกี้ยกอบเลย กอบมัดแน่นๆ ใส่ควักซุยทุกวันทุกวันหายสนิทเลย ถ้ามาบ้านเฮาบ่เหลือ ขาด้วนแน่ เนี่ย จริงๆ แล้วอาจ๋ารย์ ด้วยฮีตของคนเมืองเฮานะ ช่วงเข้าพรรษาเนี่ย มันจะพระน้อยลูกเณร ป้อน้อยป้อหนานเปิ้นจะมานอนวัดเนาะ ครับ หมู่ป้อน้อยป้อหนาน พระน้อยลูกเณรเนี่ย ลูกเณรตุ๊เจ้าเนี่ย ก็จะได้ปะป้อน้อยป้อหนาน แล้วก็เฮียนคาถากั๋นในช่วงเข้าพรรษาเนี่ย นี่จะเป๋นฤดูกาลแห่งก๋านสืบทอด ครับ ในเข้าพรรษาเนี่ย เป๋นฤดูกาลแห่งก๋านสืบทอด ทำหื้อเฮาได้สืบทอดองค์ความรู้ภูมิปัญญาดั้งเดิมเนี่ยในเข้าพรรษา ยิ่งโดยเฉพาะฮีตตังเจียงตุง ตังเมืองยองเนี่ย คนอายุ 35 40 ขึ้นไป มันจะต้องมานอนวัด มานอนวัด แม่นๆ มาเต็มวัดเลย ปอจ๋ารย์ ในครอบครัว ปุ้นเอ้ย ก็ขอเสริมเน่อ ว่าเมืองยองนี่เปิ้นจะไปขึ้นขันแม่ญิงตี้บ่ฮู้ตั๋วหนังสือก็ไปขอเฮียนจังคับกับป้อจังคับ ป้อจายวัยรุ่นก็ไปขึ้นขันเฮียนเจิง ไปเฮียนเจิงในป่าพุ้นนะครับ ไปขึ้นขันตั้งกับเจิงก็ใค่แม่สามขม แม่ห้าขม แม่เก้าขมนี่ไปเฮียนพวกคือทัดในป่าพุ้นนะครับ เพราะก๋างพรรษานี่คือเป๋นฤดูกาลตี้พักผ่อนหย่อนใจ๋เนาะ บ่ได้เยียะก๋านเยียะงาน ไถนาแล้วก็มีเวลาเฮียนเจิง เฮียนคาถา เฮียนกำฟ้อน เฮียนกำคับ อันเนี้ยคือเป๋น คือปัจจุบันนี้บ่มีแล้ว พออาจ๋ารย์บอกว่ามาเฮียนเจิงนี่เปิ้นต้องไปเฮียนตี้ในป่าตี้ข่วงปื๊นเก๊าไม้ฮวกไม้ซางตี้มันร่มรื่น ครับ ไม้ซาง ตี้บ้านผม อันนี้เนี่ยบ้านโป่งโต้งของผมนะ มันจะมีน้ำห้วยอันนึ่ง เปิ้นฮ้องว่าห้วยบ้านไม้ ผมถามว่าอะหยังฮ้องห้วยบ้านไม้ เมื่อก่อนนี้มันเป๋นเหมือนจะมีหมู่บ้านเล็กๆ อยู่หั้น แต่ก็ไฟไหม้เหีย แล้วก็เปิ้นก็เลยฮ้องห้วยนั้นว่าห้วยบ้านไม้ แล้วก็เนี่ย สมัยแต่ก่อนคนหนุ่มคนก๋ำเวลาอยากไปเฮียนเจิงน่ะ หมู่ป้อครูเจิงก็จะปามาตี้ข้างห้วย ซึ่งมันจะเป๋นลานไม้ไผ่ เป๋นหยัง เขาจะบอกว่า ป้ออุ๊ยป้อเฒ่าเปิ้นบอกเนี่ย ข่วงเจิง ข่วงเฮียนเจิงอยู่ตี้เนี่ย ข้างห้วยบ้านไม้เนี่ยละ เนี่ย พออาจ๋ารย์อู้อย่างงี้น่ะ เปิ้นจะ เจิง เปิ้นจะ เจิงนี่เป๋นก๋านแสดงศิลปะก่อ ต้านอาจ๋ารย์ปุรวิทย์ เจิงนี่หมายถึง มันจะกึ่งศิลปะนะอาจ๋ารย์ แต่ว่าจริงๆ แล้วสมัยแต่ก่อนเจิงไม่ใช่ศิลปะนะ เป๋นลีลาก๋านต่อสู้นะ มันคล้ายๆ กับ ถ้าอู้เถิงสมัยบ่าเดี่ยวคือกังฟูอะ มันเป๋นก๋านมีลวดลาย แต่บ่าเดี่ยวนี้เฮาเอาเจิงเนี่ย ก๋านต่อสู้ฝึกแล้วทำหื้อมันรวดเร็ว มาประยุกต์ ฝึกรวดเร็ว แต่พอเอามาแสดงนำหน้าครัวตานหรือว่ามาอะหยังเนี่ย มันจะก๋ายเป๋นฟ้อนเจิง มันจะเป๋นก๋านร่ายลักษณะท่าทาง ท่าทาง เลยเรียกเจิงนั้นว่าฟ้อนเจิง แต่เจิงแล้ว ถ้าเป๋นเอาไปแข่งกีฬาซีเกมส์นี่ มันจะ ถ้ามันยังมีอยู่เนาะ มันจะเป๋นปัญจลีลาอย่างเงี้ย ปัญจลีลา หรือตี้เวียดนามเนี่ยอย่างนั้นนะ เออ นะ มันจะเป๋นแนวนั้น ขอเสริมไป ไปหนำไปนิดนึง เพราะว่าก๋านต่อสู้เมื่อก่อนนี่เปิ้นบ่มีปืนเนาะ เปิ้นจะใจ๊ดาบกับเจิง ถ้าใผมีเจิงดีมันจะหลบหลีกได้ง่าย นะ ตอนนั้นเปิ้นเนาะ ตี้เสริมมาคือคาถากับเจิงต้องมี ถ้าเป๋นป้อจายมีคาถากับเจิงนี่ ไปไหนก็จะโดนตี๋อย่างเดียวอะ เขาบอกว่าถ้าคนเฮียนเจิงนะ ขนาดนอนอยู่ห้างโต้งแล้วก็ อะหยังก็ ม้อนไข่ยังอยู่บนหิ้งอะ แล้วบางทีเพื่อนแกล้งประมาณว่าเอาม้อนไข่ยวะลงเนี่ย คนเจิงเปิ้นจะประมาณว่าตื่นตัว รู้วิธีการป้องกัน จะปัดออก ป้องกันบ่หื้อมันตกมาหาตั๋วเก่าได้เลยนะ ครับ กึ๊ดไปกึ๊ดมานี่ผมก็ ท่านอาจารย์ปุรวิทย์ ผมก็ใค่เฮียนนะ ผมใค่เฮียนเจิง แต่ว่าด้วยลักษณะกระดูกบ่าเดี่ยวเนี่ย เบาหวานจดไปเรียบร้อยแล้วเนี่ย ไปเจิงยังบ่ได้สักอย่างละ วันนี้ผมว่า ท่านอาจารย์เจ้าคุณพระวินัยสาธร หลวงพ่อเจ้าคณะจังหวัดอุตรดิตถ์ จะฟังออกบ่ออกบ่ฮู้วันนี้นะ นี่วัดพระแท่นศิลาอาสน์นี่นะ เออ วันนี้ติดตามรายการของเฮาโดย พระอาจารย์ พระแท่นศิลาอาสน์นี่เปิ้นฟังกำเมืองบ่ฮู้เรื่องอะครับอาจารย์ ผม อาจารย์ ถ้าฟังกำใดบ่ฮู้เรื่อง ขออาจารย์คอมเมนต์มาเนาะ ผมก็จะได้อธิบายหื้อเป๋นศัพท์ๆ ไปเนาะ เพราะว่าปกติถ้าอู้เรื่องนี้นะ คือผม ต่อไปอาจารย์ปุรวิทย์จะพูดเป็นภาษากลางนะ อย่างนี้นะ อู้ไปสักกำ มันก็จะแผล็ดนะครับ อาจารย์ มันจะ แผล็ดไป พี่น้องเลยเต้า มันจะเป็น เนี่ย อย่างอาจารย์สุวรรณ มีสมไนเปิ้นบอกว่า รายการของท่านอาจารย์พระครูโสภณเหมือนเป็นศูนย์รวมความรู้ที่หลากหลาย ได้ฮู้เรื่องราวบางเรื่องตี้บ่เกยฮู้มาก่อน อย่างเช่น อย่างฮู้เนาะ สุวรรณว่า อย่างเช่นอะไรที่ไม่เคยรู้มาก่อน หรือว่าตี้เฮาอู้นี่ คนรุ่นใหม่เปิ้นอาจจะบ่ฮู้ก็ได้เนาะ เออ มีโยมวิสนันท์เนี่ย แรกๆ ฟังไม่รู้เรื่อง ตอนนี้โยมเริ่มฟังออกแล้วอะ เมินมหาเทืองมาออกรายก๋านเตื้อ มันก็จะโฟ้นักหน้อย ตะกี้เฮาว่าจะอู้เรื่องพรรษาเนี่ย เข้าพรรษาเนี่ย มันก็อย่างตี้บอกนะครับ มันจะเป๋นเทศกาลตี้กั๋น เฮาจะได้ไปเรียนรู้ศาสตร์ ภูมิปัญญาจากป้อเฒ่าแม่มอน ตี้เปิ้นมานอนวัดอะ ผมนี่หลายความรู้นี่ผมได้มาจากนั่งฟังป้อน้อยป้อหนาน บางทีเปิ้นบ่ใจ้เป๋นป้อน้อยป้อหนานนะ แต่เปิ้นมานอนวัด แต่เปิ้นมีความรู้ดั้งเดิมอะ เฮาก็ไปซวกไปแส่ไปถามเปิ้นว่า ป้อ อันนี้เรื่องอย่างนี้มันเป๋นอย่างใด เอ้ยเนาะ มี เอ๊ะ แม้แต่ตี้เจียงตุง หลวงพ่อครูบาอย่างนั้นว่า มหาเทืองนี่นะ มันจ้างซวกจ้างแส่ มันจ้างถามในเรื่องตี้บางทีบ่กึ๊ดว่ามันจะถาม มันก็ถามเองนะ ผมบอก โอ้ ผมเป๋นคนขี้สงสัย ขนาดนั้นเดียวกัน ครับ แต่ต๋อนเป๋นเด็กน้อยนี่ไปบีบหื้อ ไปขอยม ไปบีบคนเฒ่า ต้องไปขอคาถา ไปบีบไปนวด ก็จะทำดวงก็ไปกิ๋นอันนี้ก็ อันผลไม้ตี้ลูกหลานเปิ้นมาส่งคนเฒ่าอะ หมากกุ๊กพ่อง หมากเก้ง หมากเขียวพ่อง ไปกิ๋นต๋อนนี้อะครับ แล้วไปย่ำเปิ้นพ่อง ไปบีบเปิ้น จะได้คาถามา อาจ๋ารย์ครับ เป๋นป้อน้อยเนี่ย ด้วยความตี้เฮาเป๋นเข้าสู่วัยรุ่นเนาะ พอเจอป้อน้อยป้อหนาน ป้อ ข้าได้คาถาสาวหุม ข้าได้คาถาสาวหุม มันยังมั่นแต่ละป้อครูนี่คาถาสาวหุมบ่เหมือนกั๋น แล้วก็ตี้เฮียนมาเนี่ย จ๋ำได้บทเดียวตี้ผมจ๋ำขึ้นใจ๋บ่าเดี่ยวน่ะ คาถาหยัง อันว่า สาวหุม อมขลึกตึกตัก มีเงินนักสาวหุม อมเปี้ยง นี่น่ะ อมขลึกตึกตัก มีเงินนักสาวหุม โอ้ มันเป๋นคาถาตี้แบบสายเปย์เนี่ย ภาษาวัยรุ่นใช่ไหม เป๋นคาถาสายเปย์ อมขลึกตึกตัก มีเงินนักสาวหุม อมสวาหะเทค นี่ อมสวาหะเทค นี่มีสวาหะเทคด้วยนะ นี่ จ๋ำได้ดีมากเลย สวาหะเนาะ สวาหะเทค เนาะ สวาหะเทค สวาหะเทค มันจะเป๋นกำคาถาเฮาเนี่ย มันจะลงท้ายด้วยสวาหะเทคนี่เนาะ มันน่าจะมาจากภาษาสันสกฤตหรือเวทมนต์ทางของฮินดูอย่างเนี้ย อันนี้ผมก็บ่ได้เข้าใจ๋เนาะ สวาหะ อมสวาหะ สวาหะเทค ต้องมีเทคด้วยนะ มันจะได้อรรถรส อมสวาหะเทคนี่นะ เทค อันเนี้ยปี๋เข้าพรรษาเนี่ย มันจึงเป๋นฤดูกาลตี้ในแวดวงวัด เฮาก็จะได้เรียนรู้ แล้วก็พอก่อนจะออกพรรษา เฮาจะเริ่มต๋ำเฝ้า เริ่มไปถามป้อน้อยป้อหนาน สูตรแป๋งเฝ้าบอกไฟอย่างใดพ่อง โอ้ มันต้องเอา ไปเอาขุดเอาอะหยังวะ ไปต๋ำเฝ้า ต๋ำขี้ม่านครับ น้ำ ถ้ามาเฝ้ามันเป๋นผง ต้องบ่หื้อมัน เวลาต๋ำแล้วกั๋วมันบุบเนาะ กำเมืองบุบ ใผบ่เข้าใจ๋ก็คือ มันจะเกิดก๋านสปาร์กแล้วมันจะติดไฟอะ ต้องเอาน้ำตี้เอามาใส่ ต้องเอาเป๋นน้ำหัวกล้วยเน่ามาบีบใส่อย่างเงี้ย มีสูตรเนี่ย เรียนรู้จาก จะเอา ถ้าอยากหื้อแฮงนะ เอาน้ำแจ่มพริกแห้ง แจ่มพริกแห้ง อันนั้นก็สูตรแจ่พริกแห้งเด้อเนาะ ของผมนี่ต้องหัวกล้วยเน่า หัวกล้วยเน่า แจ่พริกแห้งใส่ปูนขาว นะครับ ปูนขาว พริกแห้ง ใส่มาด เปิ้นว่า ถ้าต๋ำเฝ้าเจ้าดีต้องหื้อปั่นแอวแล้วต๋าไก่ ถ้าปั่นปุ๊บมันจะปั่นแอวแล้วต๋าไก่อะ ปั่นแอวแล้วต๋าไก่ คือมันคือจิ้มปุ๊บมันจะปั่นฟิวขึ้นไปหรอก มันจะปั่นแอวแล้วต๋าไก่ อันนั้นก็เป๋นสูตรเมืองยอง และมีแหมอันนึ่ง ช่วงฤดูกาลเข้าพรรษาเนี่ย เฮาจะได้สูตรวิธีการถนอมอาหารได้ เพราะว่าไอ้เนี่ย อย่างเข้าพรรษาเนี่ย ไอ้แก๋งโฮะเนี่ย มันจะเกิดขึ้นในฤดูกาลนี้ใช่ไหม มาจากห่อนึ่ง มาจากแก๋งตี้เอา ถ้ากิ๋นเวยๆ คือเอาแก๋งขี้ซาก เอามาคั่วทำเป๋นโฮะ เป๋น เดี๋ยว เดี๋ยว ต้านจ๋ายบุรวิทย์ จ้วยแก้ไอ้ไขกำว่าแก๋งขี้ซากกำนึ่ง แก๋งขี้ซากคืออะไร แก๋งขี้ซากก็คือแก๋งเหลือ แก๋งตี้บางทีเขาเอามาถวาย อย่างเช่นฮังเล หรือว่าแก๋งจิ๊นไก่ หรือว่าลาบอย่างนั้นน่ะ ซึ่งในเทศกาลเข้าพรรษาเนี่ย ลาบจะโผล่มาในวันเข้าพรรษามีน้อย เพราะว่าหยัง เพราะโดยมากเขาจดลาบกับเมื่อวันดากั๋นแล้ว ตี้จะพดมานี่จะเป๋นห่อนึ่งตี้ใส่บะเขือ มีปี๋ มีกระดูกไก่ มีแข้งไก่ อันนั้นเนี่ย อันนั้นเฮาจะเอาห่อนึ่งนะ ก็จะไปคั่วโฮะ แต่ว่าคั่วห่อนึ่งเนี่ยจะเป๋นสเต็ปตี้สอง แก๋งขี้ซากเนี่ยเฮาจะเอามา เอามาคั่วโฮะ เอามาใส่ เขาเรียกอะไร ใส่ยอดบ่าน้อยแน่ ยอดน้อยหน่านะ เพราะว่ากัด น้อยหน่า จุกกัดเสียบ มันน้อยแน่ น้อยหน่า ยอดโสน เพราะว่าช่วงหลังเฮามีใบโสน ใบโกโสนนั่นนะ เอามาใส่ เกยมีคนถามว่า เอ้ย มันใส่แล้วมันดีอย่างใด เฮาบอกว่าอันนี้มันเป๋น เขาเรียกว่าอะไร เป๋นสูตรภูมิปัญญาโบราณ ศัพท์ทางการแพทย์ เขาเรียกว่ามันมีสารอะลูมิไลด์ ป้องกันการจุกเสียดเนาะ สารอะลูมิไลด์อะ ป้องกันการจุกเสียด การท้องเสียเนี่ย อันนี้เฮาแก๋งขี้ซากเอามาแป๋ง แป๋งแก๋งโฮก และสเต็ปตี้สองก็คือ ห่อนึ่ง ห่อนึ่งตังหลายตี้มันใส่ปี๋ ใส่งุ้น บ้าน งุ้นนี่ผม บ้านผมฮ้องวุ้นเส้น งุ้น ฮ้องงุ้น วุ้นเส้น ฮ้องงุ้น ห่อนึ่งใส่งุ้นนี่คือใส่วุ้นเส้น เนี่ย แล้วก็มีแหมอย่างนึ่ง ห่อนึ่งบ้านผมเนี่ย บางทีไอ้งุ้นเนี่ยมันอาจจะแปงแล้วก็มันได้น้อย ผมจะเอาเส้นหมี่ เส้นหมี่ก๋าเครื่องบิน บ้านผมเนี่ยจะใจ๊เส้นหมี่ก๋าเครื่องบิน เอามาใส่แป๋งห่อนึ่ง อันนี้น่ะ แล้วก็ป้าน้อยหรือว่าป้อหนานนะ เปิ้นก็จะถ่ายทอด แล้วเฮาก็จะแข่ง ได้ห่อนึ่งมาปุ๊บ เก็บไว้อย่างไหน เมื่อก่อนมันมีน้ำต้นไหมอะ น้ำต้นดิน เอาห่อนึ่งยัดใส่น้ำต้น นี่บางสูตรนะ บางคนเอาไปฝัง เอาไปฝังในดิน ไอ้จิ๊นนั้นมันจะเปื่อย แล้วก็เอามา เวลาจะเอามาแก๋งก็ตุ๊บไอ้น้ำต้น แล้วก็เอามาคั่ว มันจะได้กลิ่นดิน นี่ บางคนได้ศาสตร์ใหม่ บอกว่ามัด ไอ้ใส่น้ำต้นแล้วมัดเอาไปจุ่มน้ำบ่อ พอดู จุ่มน้ำบ่ออะ จุ่มน้ำบ่อ สูตรแก๋งโฮะ สูตรแก๋งโฮะ แล้วอย่าง มันอาจจะเป๋นก๋านรักษาความเย็นหมู่นะ มัน แจ้ตู้เย็น แจ้ตู้เย็น แจ้น้ำบ่อ เมื่อก่อนมันบ่มีตู้เย็นนี่เนาะ เฮา แล้วก็เอาไปฝังไว้ในดิน เมืองยองเอาย่างไฟครับ อ๋อ ห่อนึ่งเนี่ยนะ ส่วนมากบ่ค่อยมี แต่ว่าอย่างน้ำปูน้ำผักเนี่ย มันจะเคี่ยวแล้วก็เอาย่างไฟก่อน ก็ฆ่ากวนหนอนไม่กิ๋น มันทนเน่าเหมือนกั๋น อันนั้นก็ ถ้าไอ้ลมควันมันหื้อมันแห้งมันอย่างนี้เนาะ แต่ว่าห่อนึ่งเนี่ย บ้านผมสมัยก่อนเนี่ย ในวงการป้าน้อยน่ะ ป้าน้อยขะโยมเนี่ย จะแข่งกั๋นว่าจะเก็บอย่างไร แล้วก็เวลามาคั่วนี่นะ เนื้อมันจะยุ่ยเปื่อยเนาะ มันจะร่อนออกจากกระดูกเนาะ แล้วห่อนึ่งตี้ คั่วแก๋งโฮะตี้ลำเนี่ย คือคั่วโฮะครับ มันบ่ใจ้มีแก๋งอย่างบ่าเดี่ยวตี้เอาไปใส่ เขาเรียกว่าอะไรนะ งุ้นเส้นใส่อย่างตี้ผลิตขึ้นมาใหม่ มันไม่ได้อารมณ์ อารมณ์ของเรา ป้าน้อยและเหล่าอ่อนเด็กวัดนี่ มันจะขะโยมวัดนี่ต้องคั่วโฮะเนี่ย ตี้มาจากก๋านเก็บไว้ได้ 10 วัน 15 วัน 20 วัน แล้วก็เอามาคั่ว มันจะได้บรรยากาศนะ เนี่ย เปิ้นบอกว่าแม้แต่ฝรั่งนี่นะ พิซซ่านี่นะ มันก็เอามาจากสูตรแก๋งขี้ซากเฮานั่นแหละครับ ฝรั่งมันมาแอ่วบ้านเฮา อาหารป้าน้อยขะโยม ฝรั่งเนี่ย ออกเข้าภาษาแล้ว แก๋งขี้ซากเหลือเยอะ ฝรั่งก็มาถาม What are you doing อ๋อ แก๋งโฮะ วันนี้สะปะสะเปด อาจ๋ารย์ปุรวิทย์วันนี้ แก๋งโฮะ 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 ฝรั่งก็บ่เข้าใจ๋แก๋งโฮะ ไอ้ป้าน้อยก็ Yeah, on this แก๋งขี้ซาก อ๋อ แก๋งขี้ซาก ฝรั่งมันก็เลยหันป้าน้อยเอาแก๋งขี้ซากมานั้น มันปิ๊กไปบ้านมัน มันก็เอาแก๋งขี้ซากมัน ซึ่งมีบ่าเขือส้ม มีหยัง มันก็เอาไปทำ ทำแล้วมันคั่วบ่ได้ มันก็เอาไปอบ มันเลยได้อาหารใหม่มาเป๋นขี้ซาก มาเป๋นพิซซ่า พิซซ่ามาจากขี้ซากนั่นแหละ แก๋งขี้ซากของป้าน้อยนั่นแหละ โอเค แต่วันนี้ ตี้มาของพิซซ่าเนี่ย มันหันป้าน้อยกับขะโยมคั่วแก๋งขี้ซากหรือแก๋งโฮะเนี่ย โอเค แต่วันนี้ก็ต้องขอบคุณท่านอาจารย์ปุรวิทย์ วันตา ผู้เชี่ยวชาญในองค์ความรู้ต่างๆ ท่านอาจารย์พระมหาวรเชษฐ์ มหาวิริโย พร้อมถึง อ๋อ อาจารย์วรเชษฐ์เด้งไปแล้วเนาะ ปริยัติธารีนะ ซึ่งวันนี้ก็ได้อู้เรื่องหลายเรื่องหลายราวนะ ซึ่งก็พอดีเวลาหมด หมดเวลานะ จ๋ำเป๋นตี้จะต้องนำรายการจากบรรดาท่านผู้ฟังท่านผู้ชมไปก่อนเนาะ อาจ๋ารย์ ความจริงเรื่องเข้าภาษาของเฮานี่มันมีเรื่องตี้มันยังอู้บ่หมดนะ แม่น เดี๋ยววันเสาร์หน้าปะกั๋นแหมเนาะ นั้นก็คืนนี้เวลาหมด หมดเวลา จ๋ำเป๋นตี้ต้องนำรายการจากบรรดาท่านผู้ฟังไปก่อนนะ หลับฝันดีมีเงินใจ๊นะ ไร้โรคาพยาธิ ไม่เจ็บไม่จน ร่ำรวยทุกผู้ทุกคน สำหรับในค่ำคืนนี้ขอกล่าวคำว่า สา